이 기계는 재단을 많이 하시는 분한테 상당히 유용하고, 지금 저희도 카페트나 이런 바닥재 위주로 하고 있는데, 이 기계가 들어옴으로 인해서 저희가 할 수 있는 작업이 상당히 많아진 것 같습니다. 한 사람 10명 치는 작업을 하지 않을까 싶습니다. 너무 고마워요. 여기 중근 직원들도 너무 친절하고, 제가 이번에 서비스를 받으면서 상당히 감동했습니다. 뭐 해결이 안 되는 일이 있으면 해결도 해주시려고 하니까요. 하여튼 믿고 맡기셔도 되는 업체입니다.